މައިކްރޯސޮފްޓް ވޯޑް ޕްރޮގްރާމް. މި ޕްރޮގްރާމްގަ ކިޔަވައިދޭނީ އަޅުގަނޑު. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު އައްޒާމް ސައީދު. އަޅުގަނޑަކީ އައިޓީ ދާއިރާގަ މަސައްކަތް ކުރާ މީހެއް. އެގޮތުން ތައުލީމު ވެސް ހާސިލްކޮށްފަވާނެ އައިޓީގެ ދާއިރާއިން. ފުރަތަމަ Bachelors of Science in Computer Science. އޭގެ ފަހުގަ Masters of Information Technology and Big Data and Data Science ހަދާފަވާނެ. ދެން މިހާރު އައިޓީ ދާއިރާގަ މަސައްކަތް ކުރާތާ ގާތްގަނޑަކަށް ހައެއްކަ އަހަރު ވެއްޖެ. ދެން އޭގެ އެހެން ދެން މި ދުވަސްތަކު ތެރޭގަ އަޅުގަނޑު ގާތްގަނޑަކަށް އައިޓީ ދާއިރާގެ ހުރިހާ ދާއިރާތަކުގަވެސް ހުންނާނެ ވޯކް ކޮށްލެވިފަ. ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާލާނަން މި ޕްރޮގްރާމް ކުރިއަށް ދާނެ ގޮތް. އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ މައިކްރޯސޮފްޓް ވޯޑް ދެ ބަޔަކަށް ބަހާލެވިގެން. ފުރަތަމަ މި ގެންދަނީ، ފުރަތަމަ ފަށާގަންނާނީ އަޅުގަނޑުމެން އިންޓްރޮޑަކްޝަން ލެވެލްއަކުން. އިންޓްރޮޑަކްޝަން ލެވެލްއުން ފަށާލާއިރުގަ އަޅުގަނޑުމެން މި ކިޔާދެނީ މައިކްރޯސޮފްޓް ވޯޑް އަލަށް ވޯޑް ދުވަހަކުވެސް ނުހުޅުވާ ބޭފުޅަކަށް ވެސް އިނގޭނެ ގޮތަކަށް ކިޔާދޭ. އޭގެ ދެން އިންޓަމީޑިއޭޓް ލެވެލްއަކަށް ހިސާބަކުން، މާނައަކީ ތަންކޮޅެއް އެޑްވާންސް އެއްޗިއްސަށް ކިޔާދޭނެ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ގެންދާނަން އެޑްވާންސް ލެވެލްއެއް. މި ޕްރޮގްރާމް ތެރެއިން، ޕްރޮގްރާމްގެ ދެ ބަޔަކު. ފުރަތަމަ އަޅުގަނޑުމެން މި ކިޔާދެނީ އިންޓްރޮޑަކްޝަން އެންޑް އިންޓަމީޑިއޭޓް. ދެން އޭގެ ފަހުގަ އަޅުގަނޑުމެން މައިކްރޯސޮފްޓް ވޯޑްގެ އެޑްވާންސް ލެވެލް، މައިކްރޯސޮފްޓް ވޯޑްގެ އެޑްވާންސް ލެވެލް މިހާރު ފުރަތަމަ ބައި ދަސްކޮށްލީމަ އަސްލު އަޅުމެންނަށް އާއްމުކޮށް އަޅުމެން އާއްމު ދިރިއުޅުމުގަ ބޭނުންކުރާ ކަންތައްތައް އިނގިގެން ދާނެ ވޯޑުގެ ތެރެއަކުން ހަދާލާ. ދެން އޭގެ އެޑްވާންސް ލެވެލްގަ އަޅުމެން އިތުރު މިސާލަކަށް އެކަޑަމިކްލީ ބޭނުންވާ ކަހަލަ ބައެއް ރެފަރެންސިންއާ އަދި އޭގެ އިތުރުން ކޮންޓެންޓް ހަދާނެ ގޮތާ މިކަހަލަ މައުލޫމާތުތައް އަޅުގަނޑު ގެންދެވޭނެ. ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ބަލާލާނެ ކޮންޓެންޓްސްގެ ކިޔަވައިދޭނެ ބައިތަކަށް. ފުރަތަމަ އަޅުގަނޑުމެން އިންޓްރޮޑަކްޝަން ބައިގަ މި ގެންދަނީ އިންޓްރޮޑަކްޝަން ޓު ވޯޑްގަ އެސެންޝިއަލްސް، މި ވޯޑުގެ އިންޓަފޭސްގަ މި ހުންނަ އެސެންޝިއަލް ބައިތަކަށް، އެކި އެކި ބައިތަކަށް. އޭގެ އިތުރުން އަޅުގަނޑު ކިޔާދޭނެ ޓެކްސްޓް އެޑިޓިން. ޓެކްސްޓް އެޑިޓިންއަކީ އަޅުމެން އެކި ކަހަލަ ފޮންޓުތައް ބޭނުން ކުރާނެ ގޮތާ، ދިވެހިން ލިޔާނެ ގޮތާ، މި ހުރިހާ ބައިތަކެއް އަޅުމެން ކިޔާދޭނެ އިރާދަކުރެއްވިއްޔާ މި ބައިގެ ތެރޭ. ދެން އޭގެ އިތުރުން ފޯމެޓިން ޑޮކިއުމެންޓް، އަޅުމެން ފޯމެޓްތައް ރީތިކޮށް ޑިޒައިން ކޮށް ހަދާނެ ގޮތާ، އަޅުމެން ޕޭޖް ލޭއައުޓްސް ހަދާނެ ގޮތް، އަޅުމެން ޕްރިންޓް ޑޮކިއުމެންޓް ފައިނަލްކޮށް ރީތިކޮށް، އަޅުމެން ރީތިކޮށް އެކި އެކި ސައިޒްތަކަށް ފިޓުކޮށްގެން އެކި ކަހަލަ ޕޭޕާސްތަކަށް ޕްރިންޓް ކުރާނެ ގޮތާ، މި ބައިތައް އަޅުމެން މި އިންޓްރޮޑަކްޝަން ބައިގަ ކިޔާދޭނެ. ދެން މިދަނީ އިންޓަމީޑިއޭޓް. މި ބައިގަ އަޅުމެން ފުރަތަމަ މި ކިޔާދެނީ ޓެބްސް. ޓެބްސް އޭ އަޅުމެން މި ކިޔަނީ މައި ވޯޑު ލިޔާއިރު ބައެއްފަހަރު ފެންނާނެ ވަރަށް ރީތިކޮށް. ވޯޑުގަ ލިޔާއިރު ބައެއް ޑޮކިއުމެންޓްސް އެކި އެކި ބައިބަޔަށް ބަހާލާފަ ހުންނަތަން ދޯ. މި ސެކްޝަންތަކަށް މި ބައިތައް ބޭނުންކޮށްލާނެ، ޓޭބަލްސްތައް ރަނގަޅަށް ބޭނުންކުރާނެ، ރީތި ސްޓައިލްތައް ހަދާނެ. އަދި ޕިކްޗާސް، ފޮޓޯ އަދި ވީޑިއޯސް ރަނގަޅަށް ބޭނުންކުރާނެ ގޮތް މައިކްރޯސޮފްޓް ވޯޑް ތެރޭގަ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ކިޔާދޭނެ މެއިލް މާޖް. މެއިލް މާޖަކީ މީ އަޅުގަނޑުމެން މި ވޯޑުގަ މިސާލަކަށް ބައިވަރު ސެޓްފިކެޓްތަކެއް ކަހަލަ އެއްޗެއް ހަދަނީ. ހަދާއިރުގަ އަޅުމެން މި ޖެހެނީ ކޮންމެ ފަހަރަކު ނަން ލިޔުމުގެ ބަދަލުގަ އަޅުމެން ޑައިރެކްޓްކޮށް ސީދާ އެކްސެލް ޝީޓަކަށް ލިންކު ކޮށްލައިގެން އަޅުމެންނަށް ހަދާލެވިދާނެ އެންމެންނަށް އެއްފަހަރާ ބޭނުންކޮށްލެވޭ އެ ހުރިހާ ނަންތަކެއް އޮޓޯއިން ސެޓްފިކެޓްތައް ނޫނީ އަޅުމެންގެ ޕްރިންޓް ލޭއައުޓެއް ތެރެއަށް ލާ. ދެން އެއަށްފަހު އަޅުމެން ގެންދާނީ އެޑްވާންސް. އެޑްވާންސް ބައިގަ މި ކިޔާދެނީ ފުރަތަމަ ރީތިކޮށް، ފުރަތަމަ އަޅުމެން ކިޔާދޭނެ ފޯމްސް ހަދާނެ ގޮތް. މިސާލަކަށް ފެންނާނެ ވަރަށް ރީތި ފޯމްތައް ފިލަބަލްކޮށް ހަދާލާފަ ހުންނަ ފޯމްސް. މިކަހަލަ ފޯމްތައް ހަދާނެ ގޮތާ ޓެމްޕްލޭޓްސް ހަދާނެ ގޮތް. ޓެމްޕްލޭޓްސް އޭ މި ކިޔަނީ އަޅުގަނޑުމެން މިސާލަކަށް އެއްޗެއް ޑިޒައިން ކުރަމުން ދާއިރުގަ ސްޓޭންޑަޑްކޮށް ގެންގުޅެން ވެގެން ކޮންމެ ފަހަރަކު އާ ޑޮކިއުމެންޓެއް ހަދާ ޑިޒައިން ކުރުމުގެ ބަދަލުގަ އަޅުމެން ޓެމްޕްލޭޓްސް ހަދާލާފަ ހުރިކަން ވަރަށް ފަސޭހައިން އެއްކަލަ ޓެމްޕްލޭޓް ނަގާލާފަ ކުރިން އިން ލޭއައުޓްތަކަށް ހަމަ ވަރަށް ރީތިކޮށް ޑޮކިއުމެންޓް ހަދާލެވިދާނެ. މި ސްޓޭންޑަޑައިޒޭޝަން ގެންގުޅުމަށްޓަކާ މި ގެންގުޅޭ އެއްޗެއް މި ޓެމްޕްލޭޓްސްއަކީ. ދެން ނޫނީ ރީތި ޑިޒައިންތަކެއް އަޅުމެންގެ ޑިޒައިންތަކެއް. ދެން ޓްރެކިން ޗޭންޖަސް، ޓްރެކިން ޗޭންޖަސް މި އަޅުމެން މި ވޯޑުގަ ގެންނަ ޗޭންޖަސްތައް ޓްރެކް ކުރުން. މީގަ މި ވާގޮތަކީ މިހެން އެދިޔަ މި ވާގޮތަކީ ދިމާވާ މައްސަލަތަކާ އެއްޗެހި ހައްލުކޮށްލަން ފަސޭހަވެގެން ދާނެ. ދެން އަޅުމެން މި ކިޔާދެނީ ޓޭބަލް އޮފް ކޮންޓެންޓް. މި އާންމުކޮށް އެކަޑަމިކް ދާއިރާގަ މަސައްކަތް ކުރާ ބޭފުޅުންނަށް ވަރަށް މުހިންމު ނޫނީ ފޮތް ލިޔުއްވާ ބޭފުޅުންނަށް އަޅުމެންގެ ފިހުރިސްތު ރީތިކޮށް ހަދާލާނެ އޮޓޯއިން އަޅުމެން އަޕްޑޭޓް ވާހެން. އަޅުމެން މެނުއަލީ ލިޔުމުގެ ބަދަލުގަ އޮޓޯއިން އަޕްޑޭޓް ވާހެން ފިހުރިސްތު ބައި ހަދާލާނެ ގޮތް މީގަ ކިޔާދޭނަން. ދެން އޭގެ އިތުރުން ފުޓް ނޯޓްސް، ފުޓް ނޯޓްސް އަޅުމެން މި ކިޔަނީ މިސާލަކަށް ޑޮކިއުމެންޓް ތެރޭގަ ހުންނަ މައުލޫމާތެއް އިތުރަށް ބަލާލުމަށްޓަކާ، މިސާލަކަށް ބަހެއްގެ އިތުރަށް ބަލާލުމަށްޓަކާ ލިންކެއްލާ، ޑޮކިއުމެންޓް ތެރެއިން ލިންކެއްލާ، ފުޓަ ތެރެ ނޫނީ އެހެން ތަނަކަށް ލާފަ އޭތި އަޅުމެންނަށް ފަހުން ނޫނީ ކިޔަމުންދާއިރުގަ ފަހުން ރެފާ ކޮށްލެވޭ ގޮތަށް ނޫނީ އިތުރު މައުލޫމާތެއް ގޮތަށް ބަލާލެވޭ ގޮތަށް. ދެން ސައިޓޭޝަންސް އެކަޑަމިކްލީ އަޅުމެން އިރާދަކުރެއްވިޔާ އާންމުކޮށް ކޮލެޖްތަކުން ބޭނުންކުރާ ރެފަރެންސިން އެ ސައިޓޭޝަންގެ ތެރެއިން APA ސްޓައިލް ރެފަރެންސިން، ސައިޓޭޝަން، އޭގެ އިތުރުން ބިބްލިއޯގްރަފީ ހަދާނެ ގޮތް އަޅުގަނޑު ކިޔާދޭނަން. ދެން މިވެސް އަސްލު އާންމުކޮށް އަޅުގަނޑުމެން މެނުއަލީ އެންޓާ ކުރަނީ ދޯ، ވޯޑް އެއްޗެހި ޑޮކިއުމެންޓް ހަދާއިރު. އެކަމް ވޯޑް ތެރޭގަ ވަރަށް ރީތިކޮށް ރެފަރެންސިން މެނޭޖް ކުރެވެން އިނދޭ. މީތި އަޅުގަނޑުމެން ކިޔާދޭނަން އިރާދަކުރެއްވިޔާ މި ޕްރޮގްރާމް ތެރެއިން. ދެން އޭގެ އިތުރުން އިންޑެކްސިން. އިންޑެކްސިންއަކީ މިސާލަކަށް މިވެނި ބަހެއްގެ އަޅުމެން ޑޮކިއުމެންޓެއް އެއްޗެއް ކިޔަމުންދާއިރު، ނޫނީ ފޮތެއް އެއްޗެއް ކިޔަމުންދާއިރު، އާންމުކޮށް ކޮންމެހެން މީހަކު ބޭނުން ވެދާނެ އޭގެ ހުރިހާ މައުލޫމާތުތަކެއް އެއްފަހަރާ ކިޔާ، ނޫނީ ވަކިވަކި ތަންކޮޅެއް ކިޔާލަން ބޭނުމޭ. އެ ކިޔުންތެރިންނަށް ފަސޭހަކޮށްދޭން ވެގެން ބޭނުންކުރާ އެއްޗެއް މި އަޅުން މި އިންޑެކްސިންއަކީ. އިންޑެކްސިން ބޭނުންކޮށްލާއިރު މިސާލަކަށް މިވެނި އިންޑެކްސިން ޕޭޖުގަ އަޅުމެންނަށް ލިޔެލެވިދާނެ. ބޭނުންވަނީ އަޅުމެން މީގަ ހިމެނޭ ބައިތައް ނޫނީ މި ވަކި ކަހަލަ ކީވޯޑްސްތައް ލާފަ. އަޅުމެން ޑޮކިއުމެންޓްސް ތެރޭގަ މި އެއްޗިހި އިންނާނީ ކޮން ތަނެއްގަ ކަން. އެގޮތަށް ކިޔުންތެރިންނަށް ފަސޭހަކޮށްލަދޭން ވެގެން އަޅުމެން ބޭނުންކުރާ އެއްޗެއް އިންޑެކްސިންއަކީ. އިރާދަކުރެއްވިޔާ މި ބައިތައް އަޅުމެން ކިޔާދޭނެ. ދެން އަޅުމެންގެ ގަޑިތައް. އަޅުމެންގެ ގަޑިތައް މި އިންނަނީ ފުރަތަމަ އެއް ކުލާސް އިންނާނީ ހަވީރު 4 ޖަހާއިރު. ހަވީރު 4 ޖަހާއިރު. ދެން އޭގެ ފަހުގަ މި އިންނަ ކުލާސް މި އިންނަނީ ރޭގަނޑު 8 ގަޑި ބައިގަ. ދެން މި ދެ ކުލާސް ތެރެއިން ކޮންމެ ކުލާހަކަށް ވެސް ކޮންމެ ބޭފުޅަކަށް ވެސް ވަދެލެވިދާނެ. މިހާރު އަޅުންމެންނަށް ތަންކޮޅެއް އާންމުކޮށް ކޮންމެ ބޭފުޅުން ވެސް އުޅުއްވާނެ ބިޒީ ޝެޑިއުލެއްގަ ކަން އަޅުންނަށް އިނގޭ. އެހެން ދެން ވަރަށް ގިނަ ބޭފުޅުންގެ ރިކުއެސްޓަކާ އެއްކޮށް އަޅުމެން މިގޮތަށް މި ހަދާލީ. އާންމުކޮށް އަޅުމެން ކުރީގަ 8 ގަޑި ބައިގަ ހަދާލަ، 8 ގަޑި ބައިގަ ކުލާސް ބާއްވަން ނިންމާފަ ކަމުގަ ވެސް މިހާރު މިވަނީ 2 ގަޑީގެ ކުލާސް ބާއްވާލާ ގޮތަށް ހެދިފައި 4 ޖަހާއިރު 8 ގަޑި ބައިގަ. ދެން ކޮންމެ ބޭފުޅަކަށް ވެސް ހަމަ ވަދެލެވިދާނެ 4ގެ ކުލާހަށް ވެސް 8 ގަޑި ބައިގެ ކުލާހަށް ވެސް. އަޅުގަނޑުމެންގެ އެއްވެސް މައްސަލައެއް ނެތް. ހަމަ ވަގުތު އެބޭފުޅަކަށް އެ ދުވަހެއްގެ ފަސޭހަވާ ގަޑިއަކަށް ވަދެލީމަ ރަނގަޅުވާނެ. ދެން އަޅުގަނޑުގެ އާންމުކޮށް ޝެޑިއުލް އިންނަ ގޮތުން ބައެއްފަހަރު 4 ޖަހާއިރުގެ ކްލާސް ތަންކޮޅެއް ލަސްވުމަކީ އެކަށީގެންވާ ކަމެއް. 8 ގަޑި ބައިގެ ކުލާސް އާންމުކޮށް ބަދަލެއް ނުވާނެ. ތަންކޮޅެއް މިސާލަކަށް 5 ޖަހާއިރު ލަސްވެދާނެ. ދެން އަޅުގަނޑު ބަލާނީ ވީހާވެސް ނަމާދު ގަޑިއާ ކައިރި ނުކޮށް ގެންދެވޭތޯ އެ މަޣްރިބް ނަމާދު ގަޑިއަށް. އެ އެކަށީގެންވާ ކަމެއް. ދެން އޮތީ ޕޭމަންޓްސް. މިހާރު ޕޭމަންޓްސް އަޅުގަނޑުމެން ޕޭމަންޓް ދައްކާލަން އޮންލައިންކޮށް، އޮންލައިން ފޯމެއް އަޅުގަނޑުމެން ދޭނަން. ދެން ޕޭމަންޓް ދައްކާލުމުގެ އެއްވެސް ބޭފުޅަކަށް އެއްވެސް ކަހަލަ ދަތިކަމެއް، މިސާލަކަށް ބައެއް ބޭފުޅުންނަށް އެބަ ދިމާވޭ ޕޭމަންޓް ފޯމް ލިންކު ނުހުޅުވުން، ނޫނީ ފޯމް ރަނގަޅަށް ލޯޑު ނުވުން ކަހަލަ މައްސަލަ. އެއްވެސް މައްސަލައެއް ދިމާވެއްޖިއްޔާ އަޅުގަނޑަށް ޕްރައިވެޓްކޮށް މެސެޖް ކޮށްލައްވާ. ފައިނޭންޝިއަލީ އެއްވެސް ކަހަލަ ދަތިކަމެއް އުޅޭ ކަމުގަ ވާނަމަވެސް ނޫނީ އެހެން ކަހަލަ ފޯމް ފުރަން ނޭނގުނަސް ކަހަލަ އެއްވެސް ދަތިކަމެއް އުޅެންޏާ އަޅުގަނޑަށް ޕްރައިވެޓްކޮށް މެސެޖް ކޮށްލައްވާ. ދެން އަޅުގަނޑު ދައްކާލާނަން ކޮންމެސް ވަރަކަށް ފޯމް، އަޅުގަނޑުމެންގެ ފޯމް އިންނާނެ ގޮތް. މިހާރު މީ އަޅުގަނޑުމެންގެ ޕޭމެންޓް ފޯމް. އަޅުގަނޑު މިހާރު އިންނާނެ ވައިބަ ގްރޫޕްގަ ޝެއާ ކޮށްލާފަ. ޕޭމެންޓް ފޯމްގަ އަޅުގަނޑުމެން ފުރަތަމަ މި ލިޔެލަނީ ފުރިހަމަ ނަން. ފުރިހަމަ ނަން. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ފުރިހަމަ ނަން މިތާ ޖަހާލުމަށް. އަޅުގަނޑުމެން ސެޓްފިކެޓެއް ދޭނަން އިރާދަކުރެއްވިއްޔާ މި ޕްރޮގްރާމް ނިންމާލާފަ. އެމްކިއުއޭ ލެވެލް ނޫނަކަސް ހަނދާނީ ލިޔުމެއް ގޮތަށް ވެސް ގިނަ ބޭފުޅުން ބޭނުންވާތީ އަޅުގަނޑުމެން ސެޓްފިކެޓެއް ދޭނަން. ސެޓްފިކެޓް ދޭއިރުގަ އަޅުގަނޑުމެން މި ނަމަށް މި ޖަހާލަނީ މިތާ ތިބޭފުޅުން ޖަހާލާފަ ހުރި ނަން. ދެން އީމޭލް އެޑްރެސް ވެސް އަޅުގަނޑުމެންނަށް ބޮޑަށް ރަނގަޅޭ ޖީމޭލް އެޑްރެސް ޖަހާލިއްޔާ. އެއީ ގޫގަލްގެ އީމޭލް އެޑްރެސްއެއް. އެ އަޅުގަނޑުމެން ކްލާސްތަކުގެ ރިކޯޑިންގްސްތައް ޝެއާ ކޮށްލާނެ އިރާދަކުރެއްވިއްޔާ ޖީމެއިލްއަށް. ދެން އޭގެ އިތުރުން ވައިބާ ނަންބާ ޖަހާފަ މި ނަންބަރަށް ޓްރާންސްފާ ކޮށްލަދޭން. 400 ރުފިޔާ ޓްރާންސްފާ ކޮށްލާފަ ސްލިޕްކޮޅު އެޓޭޗް ކޮށްލައްވާ ސަބްމިޓް ކޮށްލެއްވީމަ ރަނގަޅުވާނެ. ދެން އަޅުގަނޑުމެންގެ ސެޝަންތައް އިންނަ ގޮތުން ސެޝަންތަކަށް އަޅުގަނޑުމެންގެ ކްލާސްތަކަށް ފުރަތަމަ ތިން ސެޝަންއަށް ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ހިލޭ ވަދެލެވޭނެ. ދެން އޭގެ ފަހުގަ އަޅުގަނޑުމެން އާދެ، ޕޭމަންޓް ހުޅުވާލާފަ މިހާރު އިންނާނީ އިނގޭތޯ. މިހާރު އޭގެ ފަހުގަ ތިބޭފުޅުންނަށް މި ޕޭމަންޓް ނުދައްކަވާ ބޭފުޅުން ކުރިއަށް ދާން ބޭނުންނުވާ ކަމަށް ބަލާފަ އަޅުގަނޑުމެން ޕްރޮގްރާމް ވަކިކުރަމުން ގެންދާނަން. ދެން އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ކިޔަވާލަދޭނީ މައިކްރޯސޮފްޓް އޮފީސް 365 ނޫނީ ވޯޑް. ދެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ޝެއާ ކޮށްލާނަން މައިކްރޯސޮފްޓް ވޯޑް 2019ގެ ޓްރަޔަލްއެއް. ދެން އަޅުގަނޑަށް ބޮޑަށް ރަނގަޅީ މައިކްރޯސޮފްޓް ވޯޑްގެ ވީހާވެސް ފަހުގެ ވާޝަނެއް ބޭނުންކޮށްލީ. އެކަމް 2016 ނޫނީ 2013ގެ ހިސާބުން ވެސް އަޅުގަނޑުމެން ގެންދާ ބައިތައް ކުދިކުދި ތަފާތުތައް ހުރި ކަމުގައި ވީ ނަމަވެސް ފޮލޯ ކޮށްލެވޭނެ. ދެން ވެސް ބޭފުޅުގެ ސުވާލެއް އެބައިންތޯ؟ ސުވާލެއް ނެތްކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ނިންމާލާނަން.